안녕하십니까 피터팬 여러분, 통찰의학 성형외과 전문의 김찬우입니다. 반갑습니다. 오늘 주제는 코골이입니다. 보통 우리가 술을 많이 마시면 코골이가 심해진다 이런 것을 듣기도 하고 실제 느껴본 사람들이 많습니다. 그러면 술을 마시는데 왜 코골이가 심해질까 라고 의문이 가실 수가 있으시죠. 이 술이라는 것은 여러가지 첨가제가 많습니다. 맛을 위해서 여러가지 인공감미료나 착향료 등 각종 첨가제가 들어갑니다. 알코올만 있는 게 아니라 각종 첨가제가 들어가기 때문에 림프에 오염을 일으키는 여러가지 찌꺼기들이 같이 들어가게 되는 것이죠. 만성 림프 오염에 대한 영상은 여기 보시면 알 수가 있습니다. 이런 식으로 림프가 오염이 되면 림프가 늘어나고 그 림프의 찌꺼기를 세포들이 많이 내게 됨으로써 전체적으로 붓게 됩니다. 그러면서 입안이나 그 목 뒤쪽이 인후 부분이 전체적으로 점막이 붓게 되겠죠. 그러면은 잘 때 특히 점막들이 중력에 의해서 처지다 보니까 숨쉬는 공간들이 훨씬 줄어들게 되고요. 자면서 몸을 거의 안 움직이다 보면 림프가 저류가 일어납니다. 순환이 안 되니까 거기 저류되는 그 부종들이 빠지지를 않는 상황이고, 그런 상황에서 혀가 약하다. 그럼 혀가 잘 때 이렇게 자는 게 아니라 누워서 자니까 혀가 이렇게 뒤로 뒤집혀지면서 이 뒤집힌 혀가 숨을 쉴 때, 입으로 숨 쉬거나 코로 숨 쉴 때 혀가 떨리는 그 증상이 코 뒤에서 나는 느낌이 나서 코골이라고 부르는 것이죠. 실제는 혀가 떨리는 것이기 때문에 혀를 가지고 고는 게 되는데, 이런 부분들이 술을 마셨을 때 코를 골게 되느냐 라는 이유를 설명해 줄 수 있는 기전이 됩니다. 그리고 술을 마실 때 대부분 또 안주도 많이 먹게 되고, 안주 안에 있는 각종 첨가제들도 같이 들어가게 되죠. 특히 또 알코올도 보면 당연히 화학 물질이다 보니까 그것도 림프 안에서 림프의 부종을 일으키고 점막의 부종을 일으킬 수가 있습니다. 그리고 술을 먹게 되면 술에 취하면서 상대적으로 입안에 있는 것을 꼭꼭 씹지 않고 말을 하면서 먹다 보니까 대충 씹고 넘기는 경우가 있기 때문에 혀를 운동을 하지 않아서 혀가 약해지는 경우가 많습니다. 혀는 음식을 많이 씹을 때 그때 유일하게 운동을 하고 동작을 하기 때문에 혀를 많이 안 쓴다 라고 하면 그만큼 혀가 약해지게 되겠죠. 보통 술을 좋아하는 사람들이 성미도 급하고 화를 잘 내는 경우도 의외로 많습니다. 그 말은 성격이 급하다는 것은 그만큼 음식 먹을 때도 빨리 먹을 가능성이 많게 되고, 혀도 좀 더 약하니까 혀가 뒤집혀질 가능성이 많게 되겠죠. 여러가지 화학 물질, 림프의 찌꺼기를 유발하는 그런 물질들이 술과 함께 많이 들어가고, 또 자고 있고 림프는 저류되고 그렇다 보니까 잘 붓고, 또 혀가 전체적으로 약하다 보니까 잘 뒤집혀지고, 이런 모든 인연들이 모여서 코를 골게 된다라고 이해를 하시면 되겠습니다. 이런 코골이를 줄이기 위해서는 어떻게 해야 될까요? 음식을 꼭꼭 씹고 술을 마시지 않고, 또 숨을 쉴 때 입으로 숨 쉬지 말고 코로 숨 쉬고, 숨 쉬는 그 공간 자체가 피라든지 산이라든지 깨끗한 공기로 호흡을 하고, 음식도 깨끗한 음식, 청정한 자연식을 하게 되면 코골이가 사라지게 됩니다. 감사합니다.